བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 대통령이 인도 동북부 공식 감사 투어를 시작했습니다. 대통령이 미국 위구르 강제 노동 방지법을 환영했습니다. 영국 의회 티베트 지지단체가 가상으로 티베트 문제를 논의했습니다. 일본 국회 티베트 지지단체가 티베트 자유운동에 지속적인 지지를 할 것을 약속했습니다. 영국과 유럽연합이 제46차 유엔 인권이사회에서 중국에 인권 보호할 것을 요구했습니다. 티베트 정책연구소가 원탁 토론 회의를 개최하고 티베트 문제에 대한 많은 연구할 것을 촉구했습니다. 티베트 중앙정부 대통령 롭상 생게는 인도 서벵골과 북동부의 티베트 정착촌으로 공식 감사 투어를 시작했습니다. 대통령은 지역 주민들에게 연설을 하면서 인도 북동쪽 지역은 부모님의 최초 정착지였고 자신의 출신지였기 때문에 감사 투어의 시작점으로 택했다고 이유를 밝혔습니다. 2월 19일부터 3월 3일까지 시킴과 서벵골 주를 방문하며 강톡, 칼림퐁, 다르질링, 라방라, 덴징강 등 약 10개의 티베트 정착지를 방문할 것입니다. 2월 19일부터 3월 3일까지 시킴과 서벵골 주를 방문하며 강톡, 칼림퐁, 다르질링, 라방라, 덴징강 등 약 10개의 티베트 정착지를 방문할 것입니다. 대통령은 지역의 티베트인들에게 연설을 하면서 달라이라마와 티베트 자유운동의 두 번 임기로 연속적으로 섬길 수 있는 기회를 준 것에 감사를 표했습니다. 또한 대통령은 시킴 주지사 시리 프렘신 타망과 공식 만남을 가졌습니다. 지난주 월요일 대통령 롭상 생게는 신장에서 강제 노동 제품을 금지하는 미국 위구르 강제 노동 방지법을 환영했습니다. 대통령은 신장으로부터 상품 수입을 금지할 뿐만 아니라 중국이 강제 노동 수용소에 놓인 소수 민족인 위구르 무슬림과 티베트인에 대한 중국의 오랜 탄압에 중국의 책임을 보장하는 법안을 재도입한 맥거번 하원 의원과 공동 발의자에게 감사를 표했습니다. 이 법안은 중국 의회 행정위원회 의장 겸 톰 란토스 인권위원회 공동의장, 짐 맥거번 하원 의원, 크리스 스미스, 토마스 소지, 비키 하들러, 톰 마리노스키, 마이클 갈라거 및 제니퍼 웩턴 의원이 소개했습니다. 지난주 화요일 영국 의회 티베트를 위한 전당 의회 그룹이 가상 회의를 열었습니다. 티베트 지지단체 자유 티베트, 즉 프리 티베트의 존스가 티베트 정치범의 현재 상황을 보고했습니다. 의원들은 티베트 언어권 옹호자 타시 왕축의 석방 이후의 현재 상황에 대해 의문을 제기했습니다. 팀 로턴 의장은 티베트 상호법을 업데이트하고 5월 하원에서 다시 법안을 작성하고 더 많은 지원을 요청하고 정부 이 법을 통과시키기 위한 더 광범위한 법안을 도입할 가능성에 대해 알렸습니다. 회원들은 의문을 제기하고 법안에 대해 논의했습니다. 이 회의는 영국 국회의원의 지지자 티베트 지지단체 그룹 공동의장 팀 로턴 의원이 주최하고 의장을 맡았습니다. 영국 국회의원 티베트 지지 그룹 대표, 영국 티베트 공동체 회장이 가상 회의에 참석했습니다. 일본의 티베트 전당의회 지원단은 지지난주 금요일 티베트 문제를 논의하고 티베트의 정의를 위한 투쟁과 인권 개선에 대한 지지 강화하는 목적으로 하원 종사강당에서 총회를 소집했습니다. 일본 국회의원 49명이 참석한 가운데 사무총장 겸 하원 의원인 나고 다카시는 현재 여섯 명의 새로운 국회의원이 증가하면서 세계 최대의 국회의원 티베트 지지 그룹의 인원은 99명에 도달했다고 발표했습니다. 주 일본 티베트 달라이라마의 대표인 체왕 델포 아리아 박사는 입법자들에게 티베트의 현재 상황과 미국 티베트 정책 및 지원법, 향후 실행 계획에 대한 브리핑을 했습니다. 아리아 대표는 티베트 학교에서 티베트어를 금지하는 중국 정부의 정책, 사원 관리의 개입, 자의적 체포, 티베트인의 고문 및 사망에 대해 발표했습니다. 영국과 유럽연합은 제46차 유엔 인권이사회 가상 세션의 고위급 부문에서 티베트를 포함한 중국의 악화되는 인권 상황을 해결할 것을 중국에 요청했습니다. 영국과 북아일랜드 외교부 장관 도미닉 랍은 중국과 중국이 통제하는 지역이 악화되는 인권 상황에 대한 국제적 우려가 증가에 맞섰습니다. 외교부 장관은 아무도 이상 증거를 무시할 수 없다고 회원들에게 지지를 호소했습니다. 그는 유엔 인권 모니터링 및 보호 메커니즘에 대응하고 사회 구성원들은 책임을 수행할 것을 촉구했습니다. 중국이 수행하는 부당한 대우 아래 고통받는 사람들의 목소리를 높이겠다고 영국의 공약을 약속했습니다. European Union's call on China to comply with its obligation under national and international law to respect and to protect human rights, including the rights of persons belonging to minorities in Xinjiang, in Tibet, and in Inner Mongolia. Looking in Tibet, the situation remains deeply concerning, with access still heavily restricted. And meanwhile, we see almost daily reports now that shine new light on China's systematic human rights violations perpetrated against the Uyghur Muslims and other minorities in Xinjiang. The situation in Xinjiang is beyond the pale. The reported abuses, which include torture, forced labor, and forced sterilization of women, are extreme and they are extensive. 지난주 화요일 티베트 중앙정부의 티베트 정책 연구소는 12월에 발간된 영문 저널을 기반에 둔 티베트의 전경이라는 주제로 원탁 토론을 개최했습니다. 원탁 토론은 티베트 학자들이 자원을 모으고 티베트와 국제적인 인식에 대한 담론을 장려할 수 있는 플랫폼 제공할 것으로서 가능한 티베트 문제를 강조하는 것을 목표로 했습니다. 티베트 정책 연구소의 소장인 텐진 렉샤는 티베트 정책 연구소가 출간한 저널을 위한 전 세계적으로 흩어진 티베트 학자들이 티베트 문제와 관련된 종교와 문화, 언어, 전통 및 역사를 바탕으로 논문을 투고할 요청했습니다. 그는 티베트 정책 연구소가 출판문을 국내외의 대학 도서관 및 연구센터에 배포하는 노력을 하고 있기 때문에 글의 질을 강조했습니다. 이번 주 토요일에는 티베트 정책 연구소 소속 연구자를 포함해 총 아홉 명의 티베트 연구학자가 참석해 주제 발표했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.